জহাৰ মই চখিলা আৰু আজি ফুজিৰে দোকান যাই যেহেতু চাপানি খাই যে কোনো মানে নাই রহে বিস্কুট তো लेके আসলি আর মিনিকে পরীক্ষা চলতে है तो ওটা কারণে আর বহি भी लेके আসলেই তো মোর যে সর্দি বখার পাই যায় আর মানে কি বলি মাত্রা বেলেগ শোনা है ना आवाज़টা শুনকে গমি পাহাড়ে যে মিনিকে পরীক্ষা চলতে है वो स्कूल निकले लेके আর আসছে মানে আর ইকে একদম মুখের সঙ্গে থোড়া দেরি ধামালি করলি আর যেটা হাসছে না মানে কি বলবি আর ও भी চলে যাওয়ার পিছে আর এইদিকে মই নিকলাই লিলি ভাত তাইসে ভাত চাত খাওয়ার পিছে মোর রহে স্পটিং সোয়েটার একটা ধুইলে তো ওটা মই ধুইলে फटाफट धुई लिली और बाहरे निकली के देखी एकदम टांगना भर्ती दीदी आगे कापड़ धुई के रेडी कर रखे और जगह भी ना रे उठा नहीं दिए बागान के किनारे रहे फेलसिंग तार मैं हुआ शुकाई दिली और ये रहे केटामान बासन तो ओगला भी मैं धुई लिली धुई धुआई के ये दीदी बोले रुटी बना रुटी खाबो बोल 12 बजा तब चारिदिके फटाफट बनाइले ही और एरक रुटीटा के खा ये मोर बनाई के भी रेडी हो गए खाई खुआई के और तामुल एक खाई के और बठी दी मैं।